안녕하세요. 상추씨입니다. 오늘은 1월 14일 일요일이고요. 밤 10시 39분이네요. 어제 영상 찍었던 거에서 이거랑 붙여서 올라갔을지 따로 올렸을지 잘 모르겠지만 하윤이 이제 우는 소리 들려가지고 갑자기 제가 영상을 뚝 끊고 마무리 멘트를 못하고 나갔었는데 네, 뭐 그랬습니다. 네. 애가 이제 중요하다 보니까 오늘은 그 하윤이 병원에 갔다 왔습니다. 일요일인데 일요일에 문을 여는 병원이 있더라고요. 이비인후과를 갔다 왔고, 보통은 이제 하윤이가 아기니까 아프면 소아과를 다녀왔었는데 기침이 얼마 전부터 계속 좀 안 떨어지더라고요. 한참 전에 감기를 한번 앓고 나서 다른 것들 뭐 콧물이나 열이나 뭐 이런 것들은 다 괜찮아졌는데 기침을 계속 하더라고요. 근데 그 기침이 처음에는 좀 약간 마른 기침 정도의 느낌이라고 해야 되나? 그러니까 소리를 들었을 때 그렇게 뭔가 위독한 느낌은 아니다라고, 그냥 저희가 뭐 의사는 아니지만 소리만 들었을 때는 그냥 아빠 입장으로서 그랬었는데 어느 날부터 되게 좀 이렇게 좀 기침 소리가 되게 걸쭉해졌다고 해야 되나? 그러다가 어젯밤에는 계속 잠을 제대로 못 자고 자다가 계속 깨고 기침하면서 계속 깨고 막 그러더라고요. 그래서 저희 생각에는 이게 뭔가 목이 많이 부었거나 너무 아파가지고 자꾸 잠에서 깨는 것 같다라고 생각을 좀 해가지고 오늘 아침에 한 12시 정도에 병원에 좀 갔다 왔습니다. 병원에 갔는데 아무 문제 없대요. 콧물도 괜찮고 목도 부은 거 없고 폐 소리도 들어보셨는데 아무 문제 없고, 그냥 아마 뭐 애기니까 뭐 방 온도나 아니면은 뭐 습도 상태나 이런 것들 때문에 그냥 목이 단순하게 좀 자극이 돼가지고 기침을 하는 것 같다라고 말씀을 하시더라고요. 그래가지고 근데 저희가 뭐 온도나 습도는 좀 잘 맞추는 편이거든요. 근데 그런 그 방 온도를 너무 또 낮게 하면은 차가운 공기 때문에 그럴 수도 있다고 하셔가지고 저희가 방 온도는 보통 한 22, 3도 정도로 맞추는데 조금 더 높여야 되나 뭐 생각도 들고, 근데 또 제가 어디서 듣기로는 애기 있는 집들이 막 감기 걸리고 할까봐, 아니면 이제 감기가 걸렸을 때 아기를 위한다고 방 온도를 너무 이제 높이거나 그래서 또 문제가 되는 경우들이 많다고 들었어요. 온도가 낮아서 생기는 문제보다. 그래가지고 적정 온도라고 저희가 생각되는 것들을, 그러니까 주워 들은 것들을 기반으로 한 22, 3도 정도, 뭐 때로는 24도 이 정도까지 보일러 온도계 기준으로, 그리고 따로 온도계가 하나 있기도 하고요. 물 한 잔 마실게요. 그렇게 맞췄었는데 뭐 아무튼 그랬습니다. 오늘 갔던 곳은 집에서 차 타고 한 12분 정도 거리에 있는 곳이고, 신림역 있는 곳에 있는 곳인데 이비인후과 전문의 선생님이 이제 3분이 계시더라고요. 그리고 또 이제 일요일에 문을 여는 병원들이 많지 않다 보니까 굉장히 좀 사람들이 많이 있었고, 근데 또 선생님들이 많아서 그런지 뭐 그렇게 오래 기다리진 않았고 적절히 기다리다가 진료를 받았는데, 선생님들, 그 간호사 선생님들도 되게 친절하시고 의사 선생님들도 되게 좀 친절하시고 그래가지고, 그리고 주차하기가 되게 편하더라고요. 그 건물의 지하 주차장이 되게 지하 한 5, 6층까지 주차장이 다 있는 것 같더라고요. 그래서 주차가 너무 편해가지고 이런 데가 우리 집 근처에 소아과로 있으면 참 좋겠다라는 생각이 좀 들어서, 저희가 주로 가는 저희 집 근처에 있는 소아과는 시설도 되게 깨끗하고 뭐 선생님들도 다 친절하고 의사 선생님도 되게 잘 봐주셔가지고 계속 이제 거기로 가고 있긴 한데, 주차가 조금 애매해요. 그래서 주차 자리가 3대 정도 있는데 병원 주차장만 3대인 게 아니고 그 빌딩 전체 주차장이 이제 3대밖에 없다 보니까 주차가 좀 어려울 때가 있어가지고
예전에 유자 씨랑 같이 갔을 때는 사실 어려운 게 그 주차가 안 돼도 상관이 크게 없었던 게, 물론 되면 좋지만 주차 자리가 없으면 유자 씨가 일단 데리고 올라가고 제가 주변에다가 주차를 하고 이제 올라가면 됐었는데, 유자 씨가 이제 복직을 하고 이제 병원을 제가 보통 혼자 데리고 갈 때가 좀 많아졌어요. 그렇다 보니까 주차 자리가 없으면 근처 주차장에다가 뭐 할 수는 있는데 또 거기서 데리고 이제 병원까지 가야 되니까, 근데 또 겨울이다 보니까 혹시 이동하는 과정에서 찬바람 맞아가지고 감기에 좀 걸릴까봐 굉장히 좀 신경이 쓰이더라고요. 그래서 오랜만에 좀 주차가 굉장히 쾌적한 병원에 다녀오고 나서 너무 좋았다. 그리고 아기를 키울 집을 구할 때 뭐 물론 주변에 웬만하면은 뭐 사람이 좀 모여 사는 곳이라고 한다면 소아과가 당연히 다 있긴 하지만 저희 집에서 걸어서는 걸어서 한 15분 정도 걸릴 것 같거든요, 아마 저희 집에서 소아과까지. 근데 저희는 그냥 생각에 뭐 그 정도면은 충분히 이제 걸어서 왔다 갔다 할 만하지 라고 생각을 했었거든요. 그런데 이제 막상 아기를 키우다 보니까 너무 추운 날이나 아니면 뭐 비 올 때도 병원에 가야 할 것이고, 그렇다 보니까 소아과는 정말 뭐 당연한 얘기겠지만 진짜 최대한 가까우면 도보 막 5분 안쪽이다 이러면 사실 너무 좋을 것 같고, 그것도 평지로 그럼 너무 좋을 것 같고, 어쨌든 최대한 좀 가까운 소아과가 있으면 좋고, 그게 아니라면은 주차가 좀 원활한, 네, 그런 것들은 사실 저희가 지금 집을 구할 때 전혀 생각을 못했던 부분이거든요. 그냥 네이버 지도에서 소아과 쳐보니까 주변에 소아과가 몇 개 있길래 뭐 그냥 여기 다니면 되겠다라고 굉장히 좀 쉽게 생각을 했었는데, 물론 근데 뭐 걸어서 막 1, 2분 거리, 5분 거리 평지에 있는 소아과가 뭐 사실 많지 않을 수 있죠. 훨씬 멀리 다니시는 분들도 계실 테고 뭐 그렇긴 한데, 어쨌든 가까우면 가까울수록 좋은 것 같다, 병원은. 그리고 주차도 잘 되면 좋다. 그리고 어린이집도 가까우면 좋다. 네. 물 한 잔 마실게요. 아무튼 별 문제 없다라고 하셔가지고 하윤이 데리고 또 오늘도 처가댁에 다녀왔습니다. 주말에는 좀 자주 와도 된다고 하셔가지고 오늘도 좀 갔고, 오늘은 가서 점심때 밥을 같이 먹었는데 피자를 먹었어요. 네, 노모어 피자라고 예전에도 한번 먹어봤는데 맛있어가지고 또 같이 시켜서 먹어봤고, 그 파인애플 피자랑 바질 감자 gnocchi 피자, 그 정확한 이름이 아닐 수도 있는데 그 저번에 먹어봤는데 다 맛있더라고요. 그거랑 그 치킨 윙 몇 개 시켜가지고 네, 같이 좀 나눠서 먹었고, 장인 장모님 입맛에도 잘 맞았다라고 하시더라고요. 노모어 피자가 제가 어떻게 하다가 먹어봤는지 모르겠는데 아마 뭐 유튜브 광고나 먹방 같은 거 보다가 아마 먹었던 것 같긴 한데, 브이로그 보다 먹었나? 네, 어쨌든 맛있어가지고 한 2번 먹었나? 하여튼 몇 번 시켜 먹어봤는데 맛있게 먹고 있고요. 그래서 오늘은 그 하윤이 아침부터 좀 아프기도 하고 정신이 없어가지고 그냥 오늘은 이제 영상을 좀 찍지 말자라고 생각을 하고 안 찍으려고 했던 날인데, 오늘 뭐 하다 보니까 이것저것 되게 많이 했어요. 그래가지고 그냥 영상을 찍을 걸 그랬다, 네, 라는 생각이 좀 들더라고요. 가끔씩 영상을 안 찍는 날들이 있거든요. 그냥 뭐 좀 찍을 만한 기력이 없어서 안 찍는 날일 때도 있고, 아니면은 뭐 오늘은 뭐 예상되는 일들이 이제 너무 별게 없는 것 같은데, 그래서 영상으로 찍기가 좀 애매할 것 같다라고 생각 들어서 안 찍는 날도 있고, 그런데 그래서 오늘도 뭐 별거 없을 것 같아서 그냥 안 찍었는데, 네, 뭐 이것저것 병원도 가고 피자도 먹고 뭐 이것저것 해가지고 찍을 걸 그랬다라는 아쉬운 생각이 조금 들었고, 그래서 원래 오늘도 하윤이 좀 맡기고, 하윤이가 그 처가댁에 가면 되게 잘 놉니다. 장인 장모님하고도, 그러니까 할머니 할아버지랑도 되게 잘 놀고, 그리고 유자씨
그 할머님도 같이 모시고 살아요. 그러니까 하윤이한테는 증조 외할머니죠. 네. 증조 외할머니도 하윤이 오면 너무 좋아하시고 계속 옆에서 봐주시고 놀아주시고 해가지고 하윤이가 가면은 안 보채고 잘 노는데, 그래서 오늘도 좀 맡기고 나가서 놀까 하다가 오늘은 그냥 집에서 쉬었습니다. 집에서 쉬다가 하윤이 낮잠 시간에 온 가족 같이 누워서 낮잠도 좀 자고 그러다가 그냥 저녁 차려주셔가지고 저녁 먹고 집으로 왔네요. 집에 와가지고 뭐 각자 집안일도 조금 하고 뭐 이것저것 하니까 한 8시 정도 됐나? 한 8시 정도 돼가지고 저는 이제 운동 좀 하러 밖으로 나갔는데, 요즘에 운동 삼아서 배달 알바를 좀 하고 있어요. 며칠 하고 있는데 1시간 정도만 좀 이제 빠르게 걸으려고 다시 좀 시작을 하게 됐고, 예전에도 뭐 종종 하기는 했는데 이게 유자씨 복직을 하고 나니까 뭐랄까 운동의 중요성보다는 이제 체력의 중요성이라고 해야 되나? 체력을 진짜 좀 길러야겠다라는 생각이 많이 들어가지고, 제가 달리기를 할 만큼은 무릎 상태가 좋진 못해서 좀 빨리 걷기라도 하자. 1시간 안쪽으로 걸으면 괜찮을 것 같은데 그냥 또 걷기만 하면 재미가 없잖아요. 그래가지고 배달 알바를 같이 하고 있는데, 오늘은 1시간 한 10분? 그러니까 집에서 나가서 배달 끝내고 집에 돌아온 시각으로 따져봤을 때 1시간 한 10분인가 20분인가? 뭐 그 정도 걸렸는데, 배달은 한 4개 정도 했고, 11,000 얼마인가? 네, 벌었던 것 같아요. 이게 어플 보면 나오는데, 11,760원이네요. 보통 한 건에 2,900원이고 한 건 배달할 때마다 하나는 3,060원. 아마 3,060원 이거는 조금 거리가 있어가지고 좀 더 가격을 조금 더 나가던가. 예전에 제가 배달 알바 걷기로 한참 했을 때가 2021년도인가 하여튼 좀 예전에 한참 많이 했을 때가 있었는데, 그때는 이것보다 알바비가 한 건당 좀 더 비쌌던 걸로 기억하거든요. 대부분 3,000원 이상은 했었던 것 같은데 요즘에는 좀 가격이 좀 많이 내려갔더라고요. 근데 뭐 사실 저는 뭐 돈도 당연히 벌 목적으로 하지만 운동 목적으로 하는 거기 때문에 사실 돈도 돈이지만 배달에 안 끊기고 쭉 이제 꾸준히 잡히면 사실 제일 좋긴 하거든요. 근데 오늘은 배달이 한 번도 안 끊기고 나가서 역 근처 가니까 배달 하나 잡히기 시작해서 안 끊기고 계속 잡혀가지고 열심히 좀 운동을 하다가 왔고, 제가 잘 몰랐는데 제가 아이폰 쓰는데 아이폰에 뭐 피트니스 이런 어플이 있더라고요. 거기서 이거를 활성화를 시키니까 제가 하루에 오늘 몇 걸음 걸었는지 몇 킬로 움직였는지 이런 것들이 다 기록이 되더라고요. 이걸 좀 켜놔가지고 나중에 한번 또 보여드릴 수 있으면 보여드릴게요. 오늘은 8,966걸음 걸었고 6.9km 걸었다고 나오는데 좀 움직여야겠어요. 진짜로. 요즘에 너무, 그러니까 저는 이제 출퇴근도 안 하니까 거의 사실 따로 운동을 하지 않으면 가족들하고 같이 어디 몰 같은 데 외출을 하는 게 아니면 거의 안 걷고 하루가 끝나는 날도 있거든요. 집에서 그냥 밥 먹고 밥 차리고 뭐 집안일하고 하면서 조금씩 움직이긴 하지만, 그래가지고 몸이 더 약해지는 것 같아서. 그리고 차를 제가 언제 샀지? 한 2년 전에 샀나? 유자씨 임신했을 때 샀으니까 한 1년 반 전? 그쯤에 차를 샀는데, 차를 사니까 이게 어떻게 하다 보니까 더 좀 안 걷게 되더라고요, 아무래도. 그래가지고 올해는 좀 진짜 강해져야겠다라는 생각이 들었습니다. 이게 뭔가 강해져서 뭔가 더 엄청난 일을 해내기 위해서 좀 강해져야겠다고 생각이 들었다기보다는 그냥 내 앞에 주어진 일들을 너무 피곤하지 않은 몸 상태로 해내기 위해서라도 그냥 최소한의 어느 정도의 좀 약함에서라도 좀 벗어나야겠다라고 이야기를 해야 되나? 뭔가 그냥 집안일하고 애기 보고
제 거 유튜브 하고 이 정도를 원활하게 해낼 수 있는 정도로는 좀 체력을 길러야겠다, 네, 라고 생각이 좀 들었습니다, 요즘에. 그래서 들으시는 분들 중에서도 막 몸 좀 매일 피곤하고 기력이 좀 없으시고 뭔가 많이 해야 되는데 좀 처져가지고 못 하시는 분들 계실 텐데, 네, 올해는 저랑 같이, 네, 운동도 좀 하시고, 네, 뭐 딱 생각해봤더니 한 달 동안 운동을 하루도 안 한 것 같은데 라는 생각이 드신다면, 네, 내일은 한번 좀 뭐 빠르게 걷기라도 좀 해보시면 어떨까. 뭐 말하다 보니까 마치 뭐 운동 전도사라도 된 것처럼 제가 지금 하고 있는데, 네, 저도 운동을 많이 안 하기 때문에 같이 좀 열심히 해보자 라는 취지에서 말씀을 좀 드린 거고요. 아무튼 오늘은 뭐 중국집도 배달을 하고 수제버거도 배달을 하고 갈비도 배달을 하고 베트남 음식도 배달을 하고, 그래서 지금 제 배달 가방은, 네, 다양한 음식들로, 네, 많이 좀 뒤섞여 있다고 해야 되나? 근데 마지막에 배달했던 게 중국집이었던 걸로 기억하는데 탕수육이었던 것 같거든요. 네, 탕수육이 통일을 했습니다. 다양한 냄새들이 있었는데 마지막에 탕수육에 한번 들어가 나오니까, 네, 다른 음식들은 냄새가 다 없어졌더라고요. 역시 기름 냄새가 제일 좀 강력한 것 같고, 그리고 오늘도 뭐 날씨가 그렇게 춥진 않았었는데 몇 도 정도였지? 지금은 영하 4도 정도고 내일은 좀 떨어지는구나. 좀 꽤 추웠네요 지금. 한 0도나 뭐 이렇게 되는 줄 알았는데 영하 5도였네. 아무튼 좀 추웠어요 하면서 옷 좀 두껍게 껴입고 가긴 했는데, 근데 얼굴로 계속 이렇게 찬바람을 맞으니까 콧물이 좀 나더라고요. 그래서 내일부터는 마스크를 좀 쓰고 해야겠다 라고 생각이 들었고, 요즘에 이제 뭔가 되게 뭐랄까 아찔한 그런 게 뭐냐면, 이제 저희 가족이 셋이잖아요. 하윤이랑 유자씨랑 저랑. 그러니까 셋 중에 한 명이라도 아프면 진짜 이제 너무 큰일 나는 그런 상황이라서, 유자씨가 아파도 큰일이고 제가 아파도 큰일이고 하윤이가 아파도 큰일이고, 그래가지고 건강에 진짜 더 신경을 좀 써야겠다 라는 생각이, 네, 드는데 점심에 피자를 많이 먹었거든요. 반성을 좀 하고요. 네, 물 좀 한 잔 마실게요. 아무튼 배달을 체력이 좀 더 남아 있으니까, 사실 뭐 1시간 정도 배달해가지고 굉장히 빡세지는 않거든요. 저희 동네가 좀 오르막길도 있고 뭐 그렇긴 한데, 그래서 체력이 좀 남아서 더 할까 하다가, 네, 꾹 참고 들어왔습니다. 한 1시간 반, 2시간 정도 가까이 하면은 조금 몸이 힘들거든요. 근데 이제 그 정도까지는 사실 참고 할 수는 있어요. 근데 하고 나면은 너무 무리하면 이렇게 좀 다리 저리고 허리 아프고 좀 그럴 때가 있더라고요. 그래서 이게 배달 알바도 하다 보면 배달이 잘 잡히는 날은 괜히 신나가지고 더 막 오버해서 하게 되는데, 그걸 좀 뭐랄까 잘 조절하는 게 생각보다 어려운데, 네, 오늘은 좀 잘 조절을 했고 앞으로도 좀 잘 조절을 해볼 생각입니다. 그리고 집에 오는 길에 다이소에 들려가지고 지금 입고 있는 거 요걸 샀어요. 다이소 이름이 뭐가 있었는데, 하여튼 다이소 뭐 후리스 뭐 그런 거예요. 5,000원이고 105 사이즈거든요. 근데 뭐 대충 잘 맞습니다. 너무 작지 않게. 제가 이제 키가 184에 몸무게가 한 88kg에서 90kg 왔다 갔다를 하는 편인데, 105 사이즈인데 잘 맞더라고요. 보통 다른 옷들은 제가 110 사이즈를 입어가지고 105면 좀 작을 수도 있겠다 싶었는데, 괜찮게 좀 잘 맞는 것 같고, 뭐 가격이 이렇게 저렴하긴 한데 그렇게 뭐 제가 이제 좀 좋은 고급 후리스는 입어본 적이 없어서 상대적으로 비교는 좀 어렵지만은 그냥 나쁘지 않은 것 같아요. 뭐 그렇다고 엄청나게 고급스러운 것 같진 않고, 속 안의 재질은 뭐 그냥 뭐 안감이 뭔가 이렇게 막 디테일하게 돼 있거나 그러진 않아요. 이게 지퍼 바로 이렇게 막 보이고 주머니 쪽도 뭐 이렇게 다 느껴질 정도로 뭔가 그렇긴 한데, 뭐 그냥 전 어차피 집에서 그냥 좀 따숩게 입으려고 샀던 거라서
지퍼도 뭐 막 좋은 지퍼 있고 좀 이제 싸구려 지퍼 있고 뭐 그렇다고 하던데, 지퍼도 그냥 뭐 나쁘지 않은 것 같아요. 뭐 엄청나게 막 부드럽고 막 그런 건 아닌데, 그래서 뭐 집에서 막 입기에는 충분히 괜찮은 옷인 것 같아서 좀 입어보고. 근데 뭔가 약간 부드러운데 그 부드러움 느낌에서 약간 뭔가 좀 뻣뻣한 그 느낌이 좀 있어요. 이게 부드러운데 분명히 부드럽긴 하거든요. 부드러운데 뭔가 약간 기름진 느낌이라 해야 되나? 하여튼 뭐라고 이거 정확히 설명을 못 하겠는데, 하여튼 뭐 냄새가 나거나 그런 건 아닌데 뭔가 좀 근데 뭐 괜찮아요. 이 정도면 충분히 부드럽고. 그래서 원래는 저는 모든 옷을 웬만하면 어두운 걸 사는데, 저번에도 간단히 말씀드렸던 것 같긴 한데 이번에는 조금 더 밝은 옷으로 좀 사봤고, 이거보다 더 밝은 거는 없더라고요, 이 옷 종류 중에서는. 그래도 또 밝은 거 입으니까 나름 기분이 좋네요. 좀 밝아 보이고. 속 안에도 흰 색깔 그 티셔츠를 입었는데, 이거 그 하하한님 굿즈인데 제가 갖고 있는 유일한 흰색 티셔츠거든요. 이것도 한번 입어봤고. 근데 저는 흰색 티셔츠는 이제 좀 입으면 제가 이제 좀 살집이 있다 보니까 되게 좀 뭐랄까, 제가 스스로 제 몸을 보기가 되게 추하더라고요. 그래서 흰색 티셔츠 종류들은 제가 살을 조금 더 빼고 입을 생각이고, 왜냐면 이제 남자고 여자고 살이 찌면 몸의 굴곡이 더 이렇게 좀 드러나잖아요. 근데 그런 뭔가 살의 접힘이라던가 나오지 말아야 할 곳들의 뭔가 살의 튀어나옴이라던가, 아니면은 뭔가 이런 어딘가에 이렇게 돌출이라던가 이런 것들이 조금 본인도 그렇고 상대방도 그렇고 되게 이제 부담스럽게 하는 경우들이 있잖아요. 저는 스스로 좀 그렇다라고 느끼는 몸이라고 제 몸을 평가를 하기 때문에 저를 위해서, 그리고 또 다른 사람들을 위해서 흰색 티셔츠는 조금 체지방량을 줄인 다음에 입어볼까. 근데 이제 오늘은 여기 위에다가 이제 후리스를 입었으니까 딱히 이제 몸매가 뭐 드러나진 않죠. 그래가지고 입고 좀 찍어보고 있고요. 그 좀 깔깔이 좀 그만 입어달라라고 말씀을 하시는 분들도 계셨고, 예쁜 옷 좀 입어달라라고 말씀하시는 분들도 계셨는데, 일단 깔깔이를 안 입긴 했는데 생각을 해보니까 이 옷이 그 댓글에서 봤던 그 예쁜 옷에 그 뭔가 예쁜 옷에 들어가는지는 잘 모르겠지만 깔깔이보다는 예쁘지 않나 라는 생각을 좀 해보고요. 물 좀 마실게요. 그리고 오늘 저녁 때 아까 배달하고 들어와서 샤워 좀 하고 나서 쿠팡으로 뭐 이것저것 식재료들을 좀 시켰습니다. 뭐 감자도 시키고, 하윤이 이유식 갈 건데 양파도 좀 시키고. 양파는 그 집에 싹이 난 양파가 2개가 있긴 한데, 그 양파는 제가 알기로는 싹이 나도 먹어도 되는 걸로 알고 있긴 하거든요. 근데 혹시 몰라가지고 애기한테 해줄 건데, 혹시 몰라가지고 그냥 양파를 하나 더 새로 시켰고, 그리고 메추리알 장조림이 쿠팡에서 제 기억에는 좀 가성비가 좋았던 걸로 기억을 해요. 그래서 하나 시켰고, 그리고 우유 2개 시키고, 고구마도 좀 시키고, 하윤이가 고구마를 엄청 좋아해가지고 저도 뭐 잘 먹기도 하지만은, 그래서 저희 반찬 할 거랑 이유식 할 것들이랑 이렇게 좀 시켜봤는데, 원래는 그 동네 마트 가서 이제 사오려고 했었거든요. 근데 제가 이제 그 동네 마트든 뭐 어디든 마트 가는 거를 좋아하는 편이에요. 뭐 좀 기분 전환도 되고, 그 집에 주로 있다 보니까 밖에 나가면 또 기분이 좋잖아요. 그래가지고 마트를 좀 자주 가는 편인데, 생각을 해보니까 동네 마트든 아니면은 저희 집 근처에 있는 시장에 있는 마트, 저희 동네 마트는 아마 갔다 오면은 장 보고 뭐 어쩌고저쩌고 하면은 한 20분은 걸릴 테고, 저희 집 근처에 있는 시장 안에 있는 마트는 꽤 거리가 멀거든요. 그런 데는 갔다 오면은 뭐 한 40분, 45분 막 그렇게 걸려요. 근데 예전에는 그냥 아무 생각 없이 다녀왔는데, 생각을 해보니까 그 시간이 생각보다 되게 이제 뭔가 아깝더라고요. 아깝다기보다 되게 좀 소중하게 요즘에 좀 느껴진다고 해야 되나? 아무래도
이제 유자씨 복직하고 같이 어쨌든 저도 일을 하는 입장이니까 맞벌이 일을 하면서 뭔가 이 시간을 좀 절약하고 시간을 세이브하는 게 요즘에 되게 좀 중요하다고 많이 좀 느끼고 있어가지고 뭔가 좀 줄일 수 있는 시간들은 최대한 좀 줄이면 좋겠다 라는 생각들이 좀 들어가지고 장 볼 것들은 그냥 쿠팡으로 시켰습니다. 사실 그 배달 알바 끝나고 들어오다가 사오면은 되는 거긴 했거든요. 왜냐면 오는 길이니까 어차피. 근데 깜빡했어요. 그래서 다시 나가기 귀찮았던 건 아니고, 네. 귀찮았던 건 아니지만 어쨌든 또 다시 나가면 시간이 드니까 네, 그냥 겸사겸사 쿠팡으로 시켰고, 그리고 쿠팡에서 시키면 뭐 그렇게 뭐 막 비싸고 그러진 않은 것 같더라고요. 비싼 음식도 있긴 한데 오히려 또 역으로 싼 음식들도 있고 나름 쿠팡에서 시키는 것들이 그냥 가성비나 맛들이 대부분 다 괜찮았던 걸로 기억을 해가지고 쿠팡에서 네, 주문을 좀 했습니다. 한 3만원? 3만원 정도 들었던 것 같고 그리고 내일은 이제 월요일인데 유자씨가 원래는 화요일이 고정으로 오리역으로 출근을 하는 날이에요. 오리역이 이제 유자씨 회사에 이제 본사가 있는 곳인데, 근데 이제 이수역으로도 출근을 하는데, 그때는 이제 촬영이 있을 때 이수역으로 출근을 하거든요. 근데 내일 이제 촬영 가는 날이어가지고, 유자씨 내일 이수역으로 아마 출근을 8시에 할 것 같고, 그래서 저도 아침에 좀 맞춰서 일어나가지고, 하루를 좀 시작을 해야 될 것 같아요. 유자씨 뭐 제가 아침까지 차려줄 만큼 부지런히 일찍 일어날 수 있을지 모르겠지만 눈이 좀 빨리 떠진다면 아침 밥도 좀 차려주고, 제가 이유식이라고 했나요? 아니죠. 어쨌든 그리고 하윤이 이유식이 없어요. 네, 그래서 내일 아침에는 저도 좀 일찍 일어나서 하윤이 이유식도 좀 만들고 네, 뭐 그렇게 해야 될 것 같네요. 원래는 이제 유자씨가 복직을 하면서 서로 가사를 좀 분담했어요. 뭐 집안일이나 육아 관련해가지고. 그래서 원래는 유자씨, 이유식 같은 경우는 유자씨가 담당을 하기로 하긴 했었는데, 또 이제 막상 하다 보니까 생각보다 회사 일이 또 바쁘고 정신없기도 하고, 그래가지고 서로 그냥 그때그때 좀 맞춰가지고 뭐 업무를 다시 좀 재조정하고 그런 식으로 하고 있는데, 저도 저번에 하윤이 이유식을 한번 만들어 봤거든요. 근데 또 재미가 또 있더라고요. 재미가 있고 잘 먹으니까 또 약간 좀 뿌듯함 같은 것들도 느껴지고, 그래서 저도 좀 이유식도 좀 공부도 좀 하고 이유식도 좀 맛있게 만들어 보고 해가지고 좀 하윤이도 맛있게 먹이고, 그 유자씨 바쁠 때는 좀 유자씨도 좀 도와줄 겸 해가지고 그렇게 해볼 생각인데, 그래서 저 전자책 같은 것도 좀 몇 권 받아놨어요. 제가 밀리의 서재 이용하고 있는데 이유식 관련된 책들이 꽤 있더라고요. 그래가지고 몇 권 다운 받아놨는데 그것도 좀 읽어보고 뭐 이래저래 좀 맛있게 해가지고 맛있게 먹이고 뭐 그렇게 해야 될 것 같고, 저는 이제 조금씩 더 뭔가 주부의 삶으로 네. 살아가고 있는 것 같고, 네. 앞으로 좀 더 화이팅 하도록 하겠습니다. 하윤이가 또 지금 자다가 깨서 우는 것 같아서 아마 유자씨가 좀 토닥이고 있을 것 같긴 한데, 저도 딱 가봐야겠네요. 네. 오늘도 끝까지 들어주셔서 감사드리고요. 좋은 밤 되세요. 네. 그럼 들어가세요.